యేసు రక్తమే జయం పరిచర్య. ప్రియ రక్షకుడైన యేసుక్రీస్తు నామమున ఈ ఉదయకాలమున మీ అందరికీ శుభములు కలుగునుగాక. ప్రయాసపడి భారం మోసుకొనుచున్న సమస్త జనులారా, నా యొద్దకు రండి, నేను మీకు విశ్రాంతి కలుగుజేతునని సాక్షాత్ దేవుడే మిమ్మును పిలుస్తున్నాడు. నా ప్రియ సహోదరి సహోదరులారా, మీ భారము మీ చింత యావత్తు నా మీద మోపండి, నేను జవాబు ఇస్తానని దేవుడు అంటున్నాడు. మనము కలిగి ఉన్న భారాన్ని మోయవలసినది మనం కాదు, ఆయనే ఆ భారాన్ని మోస్తానంటున్నాడు. దేవునికి అప్పగించవలసిన నీ చింత, నీ బరువును నీవే మోస్తున్నావు కాబట్టే నీవు అనేక విధములైన భారము, వేదన కలిగి ఉన్నావు. ఫలితంగా నువ్వు చేసే ప్రయత్నాలు కూడా కొన్నిసార్లు విఫలమైపోతున్నాయి. నలిగిపోతున్నావు, కృంగిపోతున్నావు. భారాన్ని మోయవాడు, నీ కష్టాన్ని పంచుకోగలిగిన వారు, నీ కన్నీటిని తుడవగలిగిన వాడు, నీకు జ్ఞానం ఇచ్చి నిన్ను ఆశీర్వదించగలిగేవాడు దేవాది దేవుడు నీకుండగా నీ భారాన్నంతటినీ ఇప్పుడేనే ఆయన చెంత అప్పగించి నీవు ప్రశాంతంగా ఉండు. అనుదినము ఆయన మన భారాన్ని భరించుచున్నాడు. మన కొరకు క్రీస్తు ఉండగా నీవెందుకు ఆ భారాన్ని మోస్తున్నావు? ఒకవేళ పాపపు భారము కలిగి ఉన్నట్లయితే ఆయన చెంత వాటిని కూడా అప్పగించు. నీవు ఆయన రక్తము చేత కడగబడి నీవు ఆ భారాన్ని నుంచి విముక్తి పొందుదు. అపరాధముల చేత కొట్టబడి ఆ పాప భారాన్ని మోయలేక అనేక మంది జీవోత్సవములా జీవిస్తున్నారు. మనిషి తాను చేసిన పాపపు పనుల వలన వచ్చిన వ్యాధి బాధలను బట్టి, కష్టాలను బట్టి తానే దేవుని యొద్దకు వెళ్ళలేని పరిస్థితుల్లో కూడా కొంతమంది ఉన్నారు. అటువంటి తప్పుదములను బట్టి కూడా దేవుడు పిలుస్తున్నారు. అసహించుకు దేవుడు ఆయన కాదు, ప్రేమించు దేవుడు ఆయన. ప్రేమతో నిన్ను పిలుస్తున్నాడు. ప్రయాసపడి భారం మోసుకొస్తున్న సమస్త జనులారా, నా యొద్దకు రండి, నేను వాటి నుంచి కూడా నీకు విశ్రాంతి కలుగజేతునని ఆయన ప్రేమతో నిన్ను పిలుస్తున్నప్పుడు ఆయన చెంత చేరు. ఇప్పుడే నీకు దేవుడు విడుదల, విముక్తిని కలుగు చేయబోతున్నాడు. ప్రశాంత జీవితాన్ని కలిగి నీవు జీవించు. ఆయన అనుగ్రహించి నూతన జీవితాన్ని పొందుకో. ఒక్కసారి ఆలోచించు, ఇదే నీకు ఆఖరి తరుణం కావచ్చు. ఇక సమయం లేదు. మనమైతే ఆఖరి రోజుల్లో ఉంటున్నాము. సమయాన్ని వృధా చేసుకోకు. సద్వినం చేసుకొని ఈ యొక్క మంచి దినమే నీకు ఆశీర్వాదకర దినమనేసి నీవు అనుకొని ఆయన చెంత చేరి ప్రార్థించు. దేవుడు నీ పాపములన్నిటినీ క్షమించి పరిశుద్ధ రక్తం ద్వారా నిన్ను కడిగి ఆయన బిడ్డగా నిన్ను చేర్చుకొని నిన్ను